안녕하세요. 날씨가 무척 습니다. 오늘부터 날씨가 갑자기 쌀쌀해지다 보니까 집에 좀 추운 것 같아요. 장작도 다 떨어지고 그래서 산에 가서 겨울철 땔감을 한번 구해러 가겠습니다. 구독과 좋아요는 꾹꾹 감사합니다. 드디어 이제 산에 도착했습니다. 오늘따라 첫눈인가요? 이게 눈도 아니고 이슬도 아니고 비도 아니고 눈이 오는 것 같습니다. 산 경치를 한번 봐주시기 바랍니다. 여기에서 저기 죽은 나무 몇 개 하고 해서 모여서 오늘 가도록 하겠습니다. 벌써 산에는 얼음이 얼었어요. 그죠? 계곡의 물이 돌돌돌
제가 방금 한 나무입니다. 산에 갔더니 여기 썩은 나무가 많습니다. 방금 많이 했죠? 제가 했습니다. 휴식. 이거.
오늘 수확물입니다. 대단하죠? 이거 뭔가? 오, 용기 있네요. 이 산의 용기입니다. 용지. 여기도 또 있고, 용기 새끼. 용지가 있습니다. 큰 게 있습니다. 이놈 아주 좋습니다. 썩은 나는데, 너무 오늘 힘들습니다. 우와. 우와.
아, 힘듭니다. 아, 많이 했습니다. 저기도 했습니다. 아, 나 싣고서 집으로 가야 될 것 같습니다.